ตลอดชายหญิงสาวบ่าวคะนองหนุ่มเฒ่า มื้อนี้มากันแน่น ขอบคุณแฟนพี่น้องมา เทิงทางไกลและใกล้ ได้มาแน่นอังออ มวลพี่น้องไผกะว่าอยากพ้อหมอลำซาเสียงดี ตั้งใจฟังเด้อลุง บัดนี้มาถึงแล้ว ฮ้ายหรือดีอย่างแล้ว คอยฟังไปอย่าฟ้าวนะ นั่งซื่อๆ เดี๋ยวบ่งาม มื้อนี้เธอต้องเฮ็ดให้ฉันสวยเป็นพิเศษเลยนะ ฉันสิไปงานเลี้ยง ได้เลยจ้าคุณลูกค้า อิหยังนี่ เอากระเป๋าคืนมา กระเป๋าข่อยนี่ เดี๋ยว ใจเย็นก่อน ไม่นี่ เอามา อิหยังนี่ เอามา เฮ้ย ว้าย มีหยังวะ มันลวนลามน้องกู ไอ้หาม ไอ้หาม มาซอยแหน่ ฮะ เป็นหยังล่ะ มันลวนลามน้องข่อย เฮ้ย บ่แม่นเด้ เอ้า บักพง กับบักพงนั่นล่ะ น้องมึงอะน่ะ น้องมึงติ แม่น มึงเสียวจังใด น้องมึงอะตีน้องกู กูเห็นมาแต่ไกลๆ แล้วว่าน้องมึงน่ะตีน้องกู เอาบักนี่ ผู้ใดเขาก็เห็นว่าน้องกูตีน้องมึง เออ อ้าว อีห่านี่แหม น้องกูตีน้องมึง บ่แม่น น้องมึงตีน้องกู เออ มึงเสียวจังใด โอ้ย เซา เซาก่อน เซาก่อน แน่ หน้าตาก็ผู้ฮ้าย นิสัยยังผู้ฮ้ายอีกบ่ อิหยัง มาหาลักขโมยของผู้อื่น เป็นหยังอยากได้นะบ่ คือกระเป๋านี่ เข้าใจผิดแล้วล่ะครับ ผมบ่ได้ลักของผู้ใดเลยครับ ก็หลักฐานทนโทษอยู่นี่ คือ เสพยาแม่นบ่ ทรงจังซี่ 4 คูณ 100 แน่นอน อิหยัง โอ้ย คนเนาะคน โอ้ย น้องมึงอะตีน้องกู มึงสิเอาจังใด โอ้ย มึงจะแม่นเว้าดู น้องมึงได้ตีน้องกูแหม มึงสิเอาจังใด แล้วมึงสิเอาจังใด มึงสิเอาจังใด มึงสิเอาจังใด มึงถ่ากูแป๊บนึง เอานี่ ฟ้าวไป เดี๋ยวสิบ่ทันสมัครงาน เดี๋ยวบ่ต้องห่วงทางพี่ เอื้อยสิจัดการมันเอง ไป พง ไป ต่อไปสัมภาษณ์ เดี๋ยวท่านเนี่ยจัดการเอง ฝากสองดอกเลย มึงสิเอาจังใด แล้วมึงสิเอาจังใด มึงสิเอาจังใด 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 ชื่อแท้ชื่อปิยชัด จันทแสง ชื่อเล่นชื่อหยัง ชื่อเล่นกะปิยชัดค่ะ แล้วไผแนะนำให้มาสมัครงานหม่องนี้ ที่แรกหั้นลูกบ่าวไพค่ะ อยู่บ้านเขามาเฮ็ดงานอยู่นี่ก่อน ทีนี้หนูเรียนจบหนูก็เลยอยากมาเฮ็ดงานอยู่กรุงเทพฯ ทีนี้หนูก็เลยถามลุง ให้ลุงซอยหาให้ ลุงก็เลยไปถามเอื้อยจำปา เอื้อยจำปาลาวเฮ็ดงานอยู่โรงงานพลาสติก เอื้อยจำปาลาวก็ว่าโรงงานลาวหั้นคนเต็ม เขาบ่รับ เอื้อยจำปาก็เลยให้ไปถามอ้ายพล อ้ายพลลาวเฮ็ดงานอยู่โรงงานทอ อ้ายพลลาวก็เลยว่าโรงงานลาวก็บ่รับคือกันค่ะ สรุปแล้วเอื้อยจำปา ลุงพล หรือว่าเอื้อยป้าไพให้มาสมัครงาน บ่แม่นจักคนค่ะ ลุงเห็นป้ายติดรับสมัครอยู่หน้าโรงงานนี่ล่ะค่ะ มีพี่น้องจักคน สองค่ะ เป็นคนที่เท่าใด เป็นคนกลางค่ะ เอ้า คนกลาง สรุปมีพี่น้องจักคน สองค่ะ เอื้อยคนหนึ่ง น้องคนหนึ่งค่ะ มีพี่น้องสองคน สองค่ะ บ้านเลขที่เท่าใด บ้านอยู่หลังที่สองของหน้าโรงเรียนค่ะ โรงเรียนมีจักชั้น อันเดียวค่ะ อันเดียวคืออิหยัง โรงเรียนเดียวค่ะ มีครูจักคน มีครูอยู่ รวมกับ ผอ. อยู่บ่คะ หรือจั่งใด นี่ค่ะ นายวีรพงษ์ วงศ์ศิลป์ ขอโทษนะคะ ผู้ใดคือวีรพงษ์ ผมครับ ของเจ้า เอามานี่ มูนปันหมายำวะ คำหล้า ไร่มั่น ใช่ค่ะ การศึกษาดี หน้าตางาม ตกลง รับเข้าเฮ็ดงาน บ่ดีใจติ ค่ะ หม่องนี้มีกฎเหล็กเด้ คันสายแม้แต่นาทีเดียว สิโดนตัดเงินเดือนเบิดเลยเด้ ดีครับ ครับ สูงเท่าไหร่คะ 178 ครับ แอวเท่าไหร่คะ แอวดีขนาดนี้ ผมหยอกครับ แอวประมาณ 31 ครับ มักเบิ่งหนังหยังคะ หนังรักจั่งซี้ครับ หนังเอ็กซ์เคยเบิ่งบ่ เอ็กซ์เมนบ่ครับ หนังเอ็กซ์หั่นนะคะ เคยเบิ่งบ่คะ ถามอีหลีบ่ครับ โอ้ หยอกหยอกค่ะ บ่น่าหยอกมั้งครับ คันบ่เคยเบิ่ง ก็ไปหาเบิ่งเด้อค่ะ หนังญี่ปุ่นดีดี มึงเข้ามา เดี๋ยว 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 เฮ้ย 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 บักอันนี้มันเป็นจั่งใดก่อน มีเรื่องหยังกัน มีแต่เรื่องแต่ราวสูเนี่ย มันเป็นจั่งใด เว้าฟังกูแหน่ติล่ะ เฮ้ย สูตีกันเรื่องหยังบ่ดาว น้องมันตีน้องฉัน ก็แสดงว่าน้องโตสันดานบ่ดี มันบ่แม่นเด้พ่อใหญ่ น้องมันได้ตีน้องข่อยก่อนน่ะ ก็แสดงว่าน้องมึงนี่ก็ชั่วคือกันเนาะ บ่แม่น น้องมันน่ะตีน้องฉัน บักอันนี้มึงสิว่าจั่งใด คนเขาเห็นกันเบิด มึงยอมรับซะ น้องมึงน่ะตีน้อง เขาเห็นเบิด โอ้ย เอาเด้อ เอาเด้อ ผู้นี้ล่ะพ่อ เอาเด้อ แล้วผู้นี้ล่ะ เจ้าว่าสิพานางเขามาเดินดงกันซาเด้อ นางนาล่ะ เอ้ย นางเอ้ยล่ะ เอ้ย นางเอ้ย เด้อนางเด้อ เด้อนางเด้อ เด้อ เด้อนางเด้อ น้องมึงน่ะนะตีน้องกู มึงจั่งใด มึงแคบกูโลดมะ มึงแคบกูโตต่อโตโลดมะ ฉันจ๋าไปหน้าซาลอน ฉันจ๋าไปหน้าซาลอน แต่ใครอ้อนซ้อนไม่วางเว้น หัวใจที่เป็นเนื้อ ใส่เห็นหน้าเธอล่ะ เอ้ย นางเอ้ยล่ะ เอ้ย นางเอ้ย เด้อนางเด้อ เด้อนางเด้อ เด้อ เด้อนางเด้อ น้องมึงนั่นล่ะ มึงบอกแต่คำเก่า โอ้ย กูฮ้องจนคอกูสิแตกแล้ว กูถามจริงๆ ว่า สูเถียงกันเรื่องอิหยัง เรื่องกระเป๋าจ้ะ ฮะ เถียงกันเรื่องกระเป๋าจ้ะ เรื่องกระเป๋า อ๋อ เรื่องกระเป๋า กูฮู้ตั้งแต่เมื่อวานนี้ว่าพวกสูถืกซากกระเป๋า ถ่าโดนแล้วเด้เนี่ย หิวข้าวก็หิว เฮ้ย บักห่า มานี่เดี๋ยวนี้เลยเด้อ กระเป๋ากู เฮ้ย ไอ้เขียว กระเป๋าล่ะ ไปแล้ว ยังอะ ลูกของใคร นี่มันกระเป๋าตังค์ตัวนี้ นี่ยังอะไรอยู่ในนี่เนี่ย มันลูกไอ้เขียวนี่หว่า อ๋อ มันเฮ็ดกระเป๋าไว้จะ มันเหี่ยอยู่ไสนี่ เมื่อกี้ไปเยี่ยวสองตัว ข่อยบ่ได้ถามถึงเหี่ย ถามถึงว่ากระเป๋ามันตกหล่นอยู่ไส โอ้ เหี่ยแปลว่าตก นั่งรถเครื่องระวัง ได้ มึงเหี่ยวเลย โอ้ นั่นแหละครับ พ่อใหญ่น้อยก็เลยฝากกระเป๋าให้ผมมาตามหาคนชื่อเขียวครับ ถูกต้อง แม่น พ่อใหญ่ พ่อใหญ่ ฮะ ข้อยสัมภาษณ์งานเสร็จแล้วล่ะจ้ะ โอ้ ได้บ่ล่ะลูก ได้ค่ะ ได้งานติ ค่ะ พ่อได้ยินลูกว่า น้ำตาหลั่งไหลนอง พ่อใหญ่ พ่อใหญ่ หนูบ่ทันตาย หนูได้งาน ต้องม่วน โอ้ย เสียงเพลงลำเพลินก้องหู เสียงเพลงลำเพลินก้องหู มาสิมาดูนางสู่ยังผม ลำเตยจนสุดอารมณ์ ลำเตยจนสุดอารมณ์ หลาเอ้ยนางเอ้ย หลาเอ้ยนางเอ้ย เด้อนางเด้อ เด้อนางเด้อ ผู้เด้อ เด้อนางเด้อ อย่าฟ้าว อย่าฟ้าว มาเฮ็ดงานสายเด้ ครับ เป็นจั่งใด ที่แนะนำไปอะ เมื่อยมือ แนะนำเรื่องใหม่เด้อ มีเรื่องใหม่บ่ครับ เกาหลีเด้อ ขาวจั๊วะ นี่ล่ะ ที่ประจำตำแหน่งของเฮา มา มาเฮ็ดงานดีกว่า ขอต้อนรับเข้าสู่แผนกซ่อมบำรุงนะ โอ้ย เออ เสื้อซอฟให้ยืม ชื่อป๊อปนะ เป็นรองหัวหน้าแผนก เครื่องจักรในโรงงานเนี้ยผ่านมือพี่มาหมดแล้วนะ ไม่ว่าจะเครื่องอะไรพี่นี่ซ่อมเองกับมือ เดี๋ยวพี่สาธิตให้ดู ได้ครับ อ้าย ฮะ ให้ผมลองเฮ็ดเบิ่งบ่ครับ เอาก็ลองดู คิดว่าทำได้อะ ขออนุญาตเด้อครับ เออ ว่าแต่พงษ์นี่เป็นน้องนายหำใช่ไหม แม่นครับ หน้าไปเยอะนะเราเนี่ย เอ้ย หยอกเล่น หยอกเล่น แต่พี่จะบอกเคล็ดลับนิดนึง อยากหน้าเด็กเหมือนพี่ไหม เฮ็ดจั่งใดครับ พอพี่ใช้ ครีม ฉลาด ฉลาดก็มาคำไร โอ้ย เจริญ ยินดีต้อนรับ ยินดีต้อนรับ ครับ มา ตามมา มุกจั่งซี้มึงก็กล้าเล่นเนาะ กูคิดผิดคิดถูกมาอยู่สาขานี่วะ สวัสดีครับน้องๆ วันนี้พี่ป๊อปเนี่ยพาเด็กใหม่มาทำความรู้จัก นี่ ไอ้พงษ์ลูกน้องป๊อปเอง แผนกซ่อมบำรุงอะ ไม่ต้องกรี๊ด ไม่ต้องกรี๊ด เป็นอีหยังล่ะ มันบ่ติดนะ เดี๋ยวเอื้อยไปตามแผนกซ่อมมาซ่อมให้ ถ้าจะคาวเด้อ จ้ะ เอ้า บักปอบ เอ้ย บักป๊อป มาพอดีเลย คิดถึงข้อยสิ บ่ พงษ์มาเฮ็ดงานนำบักปอบนี่ติ แม่นครับเอื้อย ดีแล้วล่ะ บักเนี่ยมันก็ดีอยู่ดอก แต่ปากหมา แม่นครับเอื้อย แม่นหยังเดี๋ยวนี้ ไปแม่ ฟ้าวไปซ่อมเตารีด โอ้ สวัสดีครับ เด็กใหม่แล้วเราอะ พี่เป็นหัว นี่น้องสาวกู มึงสิไปไสก็ไป ใครจะซ่อมให้ บักพงษ์ ครับ ไปซ่อมเตารีด ครับเอื้อย ส่วนมึง มาทางพี้ มากับกูนี่ มากับกูนี่ เจ๊ มา มา ข้อยยอมแล้ว ข้อยยอมแล้ว มา ค่อยๆ ค่อยๆ ข้อยยอมแล้ว โหดเถอะเนาะ อันนี้แฮงฮ้ายเลย ขออนุญาตซ่อมด้วยครับ บรรจุแล้วมื้อนี้ เอานี่ ฝากไปเอื้อยเขียวนำเนี่ย เอื้อยเขียวอีกแล้ว เออ มึงเอาไปเองซะ เฮ้ย ก็ย้อนแต่มึงต้องบักตัวการ กูอีกแล้ว เฮ้ย เอื้อยเขียวเนี่ย กูก็พอเข้าใจอยู่ แต่น้องสาวลาวน่ะ เป็นตาย้านคัก คนหยังมาฮ้ายคักแท้วะ เอา ไป เปล่าเอาไป บอกเขานำ ว่ากูคิดฮอด แม่มเนี่ย ขนคิงลุกเลย เป็นหยัง มึงย้านเขาบ่ กูซังมึงเนี่ย ใส่แต่กู บักห่านี่แหม แซ่บ โตมีพี่น้องจักคน สองค่ะ มีพี่น้องสองคน สองค่ะ โตอันคนน้อยคนใหญ่ คนกลางค่ะ เป็นคนกลาง พี่หนึ่งคน น้องหนึ่งคนค่ะ โตเป็นคนกลาง กลางค่ะ โอ้ย จั่งซี้เขาเอิ้นสามคน ติ อื้อ เอ้า โตมาหยังป๊อป บ่มีไผให้โตนั่งนำติ หรือว่ามึงสิมาคิดมาจีบน้องสาวกู โอ้โห เจ๊ ผมรับรองได้เลยว่า โรงงานเนี้ยผู้ชายทั้งหมดอะ ไม่มีใครกล้ายุ่งกับน้องเจ๊แน่นอน เอื้อยเขียวครับ ไอ้หำลาวฝากอันนี้มาให้ครับ ฝากบอกเอื้อยเขียวนำว่าแม่ย่าเพิ่นฝากมาให้ครับ แล้วก็อ้ายเนี่ยคิดฮอดเอื้อยเขียวแฮงแฮงครับ ซั่นไปก่อนนะครับ อย่าฟ้าวไป มากินข้าวนำกันแหม อีหลีบ่ครับ อีหลีแหละเนาะ มาแหม ก็ได้ครับ กินหลายๆ ข้าวหนึ่งมีหลายอยู่ ครับ เอา สบายๆ กับข้าวเขา เอ้า คือบ่สแตท ติ นับไปย่างได้สิได้ โอเค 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 พี่คะ ไปลาดพร้าว 80 ค่ะ คิวไผล่ะบัดนี้ ฮะ คิวผมครับ บักสเต็ก บักนาวเบิด กูสิตำบักหุ่งให้ลูกค้า ไป ซื้อมะนาว ค่ะ เอาที่ไอ้พ่อใหญ่ไปส่งก็ได้ลูกหลานเลยมา เอาถ้วยนี่ก็ได้แหละ ไอ้ตาย ตาย ตาย ไหนว่ามะนาวหมด เขาเป็นอีหยังกะซ่างเถาะค่ะ บ่ต้องอยากฮู้ เด้ ว่ากูตำตาอะไร เอ้า หยังแนมแต่โทรศัพท์ บ่รับสายล่ะ บ่มีทาง คนอย่างกูอะ บ่เคยง้อไผ มีแต่มันน่ะต้องมาง้อกู แล้วแต่เด้อ บ่สนใจดอก โอ๊ย บ่ได้รับเด้นี่ โทรศัพท์มันร่วง ไปหาคุณบอยบ่ ไปหยัง เพิ่นรับสมัครรัชดาลัยอยู่เด้ เล่นใหญ่คัก มึงก็เว้าไป ละพอแต่เปิดผ้าม่านกั้น เห็นชายนั่งละคอตก น้ำตาย้อยตกตก ย้อนโทรหาผู้สาว เขาบ่รับจ้อย เอ๊ะ หรือว่าพี่ชายนั่น โทรหาเขาบ่ติด อาจสิเป็นเพราะพี่ชายบ่ได้เติมตังค์หรือเปล่า ขอรับ บักฮูขี้ อิหยังนะ บักฮูขี้ เต็มเต็ม ฮูขี้ ฮูขี้ละแปลว่าฮูดาก ฮูดากแปลว่าฮูขี้ ฮูขี้ ยอดเงินคงเหลือของคุณไม่เพียงพอ กรุณาเติมเงิน กรุณาเติมเงิน อีห่านี่ก็บ่เลิกงานจักเทื่อ กูรู้แล้ว ฮัลโหลจ้า อ๋อ อ้ายหำบ่ เอื้อยเขียวลาวก็อยู่นี่แหละ โทรมาลาวก็บ่รับสายดอก ลาวเครียดให้เจ้าแฮง บ่มักเจ้า บ่ฮักเจ้าแล้ว สิหาแฟน เอามาพี้ หำบ่ จ้า จ้า อย่าปาก อย่าหาเว้าจังซั่นจังซี่มึงอะ อ๋อ นี่ เครื่องเป็นหยังครับ อยู่ซื่อๆ เครื่องมันก็เสีย จักมันเป็นอิหยัง งงคักงงแน่ คันได้คนมาเสียบ โอ๊ย คันได้คนมาซ่อมก็คือสิดีเนาะค่ะอ้าย เครื่องไหนเสียนะครับน้องสาว หัวเลย คัดจังหวะกูคัก เดี๋ยวๆ เป็นหยังครับนี่ เนี่ย หนูใส่เข็มไม่ได้อะ ช่วยหนูหน่อยได้ไหม อ๋อ ได้ บ่เป็นหยังเด้อ ใจเย็นๆ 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 ก่อน ใจเย็นๆ ก่อน โอ้ ใส่ได้ไหมเนี่ย ขนาดกูยังยากเลย ได้แล้ว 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 นี่เด้อ ขอบคุณค่ะ นี่ ค่ะ ใครให้หนูมาอยู่แผนกนี้เนี่ย เป็นโรงงานอาม่าหนูเองอะ หนูขอมาทำงานค่ะ ขอโทษครับ ให้แม่ เร็ว เป็นอิหยังครับ เข็มทิ่มมือ บ่ตายเนาะ ห่ามึงเอ้ย อะไรอะ เป็นอิหยังครับ หนูหาเข็มไม่เจอ เข็มไปไหนแล้วอะ มึงไปบอกหัวหน้าย้ายแผนกให้ลาวแหน่ไป อุ้ย เนนี่ คะ มานี่สิ ค่ะ คุณเรนนี่นั่งกินเป็นเพื่อนผมได้ไหมครับ จะดีเหรอคะ เชิญครับ อยู่ใช่ไหมครับ นิดนึงค่ะ ได้อยู่ กุ้ง กุ้ง อร่อยนะฮะ พูดถึงอาหารอะ โอเคเลย ครับ สงสารแต่แม่ปลาบู่ คราวหลังถ้าคุณบิ๊กไม่มีเพื่อน ก็ชวนได้อีกนะคะ อะไร เอ้า คุณบิ๊กไปไหนแล้ว หรือว่าเราจะกินมูมมามไป ไม่นะ ปกติก็กินที่บ้านกินแบบนี้ มีปัญหาหยัง มันเป็นเรื่องธรรมดาของมนุษย์โรงงาน อาหารหลักช่วงปลายเดือนน่ะนะ แต่เดือนนี้มันบ่ธรรมดา ย้อนมีมึงนั่นละ มาหารมาม่ากูน่ะ มึงคือใจร้ายแท้ กินส่ำนี้มันสิอิ่มอิหยัง กูเห็นอยู่เด้ ในกระเป๋าเงินมึง หยุด หยุดอยู่นี่ ห้ามคิดแตะต้องเงิน 200 กูไปเด็ดขาด เงิน 200 นี่ เปรียบเสมือนแก้วตาดวงใจของกู มื้ออื่นนี่กูสิพาเขียวไปย่างตลาดนัด มึงมีเงิน 200 มึงสิพาผู้สาวไปเที่ยว โอ้ มึงนี่ใจป้ำเนาะ กูว่าแล้ว โคตรเท่ เท่แล้วกูอะ มึงสิไปจั่งใด มื้ออื่นเนี่ย ยามมื้อแลงมึงมีเข้าเวรแม่นบ่ หนี อย่ามาหาจับกู ลา หนี บักคนใจแคบ หนี เข้าเวรแทนอาจจะเข้าเนี่ย บ่ กูว่าอีกละ โอ้ย อ้ายยังมีน้ำใจแบ่งมาม่าให้ตัวได้เลย มึงกล้าทวงบุญคุณเนาะ ภาษาส่ำนี้ก็สิซอยอ้ายบ่ได้ติเดี๋ยวนี้ มึงสิเอาจั่งซั้นแม่นบ่ ถ้าซั้นอันนี้กูเอา แซ่บ เลย เดี๋ยวสิว่ากูแล้งน้ำใจ เอ้า กูแบ่งให้ก็ได้ แซ่บบ่ล่ะ แซ่บ จั่งใดเดือนนี้ก็ต้องรอด มึงเสียอีหยังวะ มึงบ่ต้องห่วง กูมีลู่ทางของกูก็แล้วกัน ลอตเตอรี่เด้อ ซอยซื้อแหน่ เอาตัวใดครับ เลือกเลยครับ เอ้ย สิกลับแล้วบ่ กลับก่อนเลย บ่ต้องห่วง หากลับเองได้ จักบาทครับ 100 ครับ เอานี่ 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 ค่าลอตเตอรี่ เอาน่ะแม่ เอา แกล้งตาบอดบ่หั่นน่ะ จักนิ้วนี่น่ะ สอง เอ้า หลอกลวงตัวนี้น่ะ เอาเบิ่งนี่ นี่ว่าเอาเบิ่งนี่ กูหลอกลวง 18 มงกุฎเลยนี่ เขาจะตัววะ จั่งใดมาหลอกขายจั่งซี้นี่ฮะ ตาก็ดี กูหลอกลวง 18 มงกุฎเลยนี่ เอาเด้อพี่น้องเด้อ มาเบิ่งเด้อนี่ 18 มงกุฎนี่ มาเบิ่ง มาเบิ่งคนหลอกลวง มาเบิ่งเลยนี่ มาเบิ่งเลยนี่นะนี่ บ่ได้มาหลอกผู้ใดเลยครับ ตาก็ดี บ่ได้มาหลอกผู้ใดเลยครับ เอาเท้า โอ้ย มาอยู่หยังนี่ บอกให้ถ่าอยู่หน้าห้องน้ำ ถ่าอยู่ตั้งโดน อโทษจ้ะ ไม่ คือสิดื้อแฮงแท้ บอกให้ถ่า ให้ถ่า ไป โอ้ย ผัวก็ตาบอด เมียก็เป็นปาริโอ บ่ต้องแน่เลย จังซี่นี่เองเนาะ เว้าบ่ฟัง แม่น พิการทั้งผัวทั้งเมียเลย ติดหยังอะ สงสัยสงคุณแล้วมัน เอ๊ะ คิดบ่ออกว่ะ เหงื่อเจ้าแตก โอ้ย โอ้ มีน้ำใจตัวนี่แม่ ใจดี อีนางนี่ มันเป็นตัวปากบ่เบี้ยว ตัวงามอยู่เด้ แต่ว่าในนี่ก็หน้าตาดีๆ ก็บ่หน้าตาบอดเลย บอดสปอร์ตบ่รู้มึงนี่เนาะ ผู้บ่มีตา ก็หาตามาให้กันเนี่ยนะ ผู้บ่มีขา ก็เอาขามาให้กันจังซี่นะ การขายลอตเตอรี่มันก็ดีอยู่ดอก มีรายได้ มีความคิดที่ดี แต่ว่าเฮาต้องใช้กลเม็ดการขายของ สิมานั่งอมขี้เขียวอยู่ซื่อๆ บ่ได้เด้ ลำอุบลมันกินใจพี่น้อง ครับ โอ้ย ฟ้าเอ้ย ฟ้าฮ้องท่วม อย่าลืมความที่ใหญ่สั่ง เด้อละนาง เด้อละแฟน เด้อละคำ เด้อละคน แล้วบักงิ้ว แล้วบักม่วง แล้วบักสีดา อะไร มันไปไสล่ะ เอาเฮ้ย ป้า อ้าว มาแล้วติ มา มากินข้าวลูก ปาด เป็นไงนะป้า ไคแหน่ขึ้นไปครับนี่ ไคแหน่แล้วล่ะหำ ขอบใจหลายๆ เด้อ ป้ากับลุงได้เงินอยู่ไสนะครับเนี่ย ซื้อกับข้าวหลายปานนี้ เพิ่นเอามาให้ เพิ่นบอกว่าเป็นลูกเจ้าของ เจ้าของบริษัทบ่ครับ เพิ่นจับได้บ่ครับเนี่ย บ่จ้ะ ป้าบอกว่าบริษัทยามพามาแทน คือจั่งโตบอกป้านั่นแหละจ้ะ เอ้า ไผละมานำ อันนี้หล้าครับ ได้หล้านี่แหละครับ ไปซอยขาย ขายเบิดเลยเด้อป้า ป๊าด คือเก่งแท้ลูก แล้วไปมาจั่งใด จั่งได้มาเฝ้ายามแทนพงษ์ล่ะจ๊ะ ลุงกับป้าก็พากันย่างขายลอตเตอรี่มาเรื่อยๆ นั่นละ ย่างตากแดดมานำก็เลยเป็นลม พงษ์ก็เลยซอยไว้ เพิ่นว่าให้มาพักอยู่ป้อมนี้ เพิ่นสิไปขายให้เองพะนะ ผู้ใดน้อ บอกว่าพงษ์เป็น 18 มงกุฎ แล้วก็เป็นทั้งบักขี้ลักพร้อม แล้วมาซอยเฮ็ดหยังนี่ ก็มื้อแรกที่พ้อเจ้าน่ะ ข้อยเข้าใจผิดเจ้า ย้อนเชื่อในสิ่งที่ตาเห็น ใจฮ้อน บ่ฟังเจ้าอธิบาย แล้วก็ตั้งแต่มื้อนั้นน่ะ ข้อยก็คิดว่า หากมีโอกาส หรือมีเหตุการณ์ใดที่เจ้าต้องการเวลาอธิบาย ข้อยนี่แหละ สิเป็นคนฟังเจ้าคนแรก ข้อยเชื่อว่าเจ้ามีเหตุผลที่ดี แล้วถ้าเกิดว่าเหตุผลมันบ่ได้ดีขนาดนั้นเด้ มันบ่แม่นสิ่งที่คิดเอาไว้ มันสิเป็นแบบใด ก็ถือซะว่า มื้อนี้ แทนคำขอโทษในมื้อนั้นแล้วกัน มองหยัง นี่เธอ เข็นให้มันดีๆ หน่อย คุณบิ๊กอะเขากำชับมาว่าให้ดูแลความเรียบร้อยก่อนออกจากโรงงานอะ เข้าใจไหม Understand? Yes, understand. พูดภาษาอังกฤษกระแดะ นี่มันคอลเลกชันใหม่ลิมิเต็ดออดิชั่นเลยเด้เนี่ย อีดิชั่นจ้ะ บ่แม่นออดิชั่น มันก็คล้ายๆ กันนั่นล่ะ ฝากเบิ่งแหน่เด้อล่ะ ต้องตรวจสอบดี ๆ จ้ะ อ้าว น้องจิม 2,000 เจ้านี่มา ให้บ่ได้บ่ บ่ได้ดอก มา 2,000 จอย 1,000 เอา งวดสุดท้ายแล้ว อดเอา ไป ไป ไปล้างจานหลังร้านเลย ถ้าไม่เต็มใจทำ ไป ไป แล้วคืนนี้ไม่ต้องเข้าห้องเลยนะ สมคือยายเล้งแม่มันคัก เจ๊นางจ๋า จ๋า สั่งอาหารนะจ้า รับอะไรบ้างจ๊ะ ลาบก้อย น้ำตก ซกเล็ก ตำบักหุ่ง แกงอ่อม ข้าวเหนียวแปดถุงจ้าเจ๊ โอ้โห ต้นเดือนนี่มึงสั่งไม่เกรงใจเงินในกระเป๋าเลยนะ ไปนั่งรอ ได้ค่ะ กินกันทั้งหมู่บ้านเลยหรือไง จะตำบักหุ่งจ้า โอ้ กูนึกว่าหมาที่ไหน อีดวน นี่มันหน้าร้านกู หน้าร้านเจ้าแล้วเป็นหยัง เสียงดี มึงจะเล่นกับกูใช่ไหม ไม่ได้ มันเป็นถนนรัฐบาล มึงไม่มีสิทธิ์เอามัน สเต็ป มึงฟ้าวไปเอาเมียมึงไปบ้านเดี๋ยวนี้ คนกูสิได้กินลาบเลือด กลับบ้าน กลับบ้าน อีห่านี่ เดี๋ยว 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 นี่ควงสากไปเลยบัดทีนี้ ไม่ห้ามนะ ได้เลือดนะมึง ตำมะเขือเทศที่พงมัก ใส่เด้อ มึงเป็นมักกินตำมะเขือเทศเถิงวะ มึงบ่ฮู้ดอก กูรักมัก นะ หนูกินได้ยามใดคะ ก็กินตอนนี้ล่ะ ติ เอ้า เอา 400 ตั๊ว เอาหมดแล้ว 300 นี่ 400 สิหมดมื้อใด เออ เอาไปใส่มันสิหมดเองดอกนะ บ่พลาดจักงวด ตายมึงเถอะเนาะ ใช้หนี้ร้านซ้ำที่เซ็นไว้แล้ว เหลือเงิน 1,800 แต่เฮายังมีบักพง น้องชายขี้หมูขี้หมา อย่างน้อยมันก็ต้องเหลือส่ำเฮานี่แหละวะ 1,800 คูณ 2 3,600 โอ้ มีเงินกินมุมเดือนอยู่ มีน้องชายมาทำงานนำมันดีจังซี่นี่เองเว้ย สวัสดีครับ เออ เออ เฮ้ย ฮะ ได้เงินแล้วบ่ นี่ 1,800 ดีแล้ว เขาสิได้รอด มึงบ่ต้องห่วงกู ค่ะ เสี่ยวิน โอ้ย ตรงเวลาดีเว้ย ลาดพร้าว 80 ค่ะ คิวผมครับ บักสเต็ก น้ำเบิด ก็ซื้อมาแล้ว ซื้อมาแล้ว มึงก็ต้องมาหั่นให้กู มึงมา คันสติ๊กไปบ่ได้ เดี๋ยวผมไปเองก็ได้ครับ บุญล้นครับเนาะ จะไปดีเด้อครับ นอนเนาะ ปลาได้ตายอยู่ปากเลยเนี่ย ปลาได้ตาย มายืนทำอะไรเนี่ย ให้เขานอนนำเด้อคืนนี้ ถ้าทำงานถูกใจฉันวันนี้นะ เดี๋ยวฉันให้ข้าว 5 นาทีนะ โอ้ย 5 นาที ถอดส่งก็หมดเวลาแล้ว มึงบ่นอะไรเนี่ย จังซั่นล่ะ เจ๊นางจ้า สั่งข้าวแหน่จ้า เอาอะไรบ้างว่ามา เอาอ่อมถุงหนึ่ง ข้าวเหนียวแปดถุงจ้า ต้นเดือนนะมึงสั่งจังเลย เอาปลายเดือนก็เป็นอย่างเงี้ย ไอ้แก จัดของด้วย มาแล้ว คืนนี้เด้อ ฮู้แล้ว ห่วย อ่ะ จ้า หนูบ่ได้สั่งสองถุงเด้จ้าเจ๊ เอาไปเถอะ กูทำให้ อยู่กันแปดคน ถุงเดียวมันพอแดกเหรอ โอ้ ขอบคุณหลายๆเด้อจ้า ให้เจ๊มันๆเฮงๆรวยๆเด้อจ้า นี่ ถ้าจะอวยพรน่ะ มึงอวยพรให้สากผัวกูใหญ่กว่านี้ได้ไหม อันให้ใหญ่ๆ แข็งแรงแข็งแรงเด้อจ้า ไปเถอะ ค่ะ ขอบคุณค่ะ ไปฉีดไหม ฉีดแล้วเดี๋ยวมันเน่าทำไง เดี๋ยวไม่มี หมอเขามีวิธี น้ำมันจิ้งเหลนน่ะ เขาฉีดกันตูมๆๆ ไปรู้ได้ยังไง เน็ตไง กูอ่านในเน็ต โอ้ย มึงเบิ่งหนังโป๊ติ ดังกูเล่นด้วยแล้วขึ้นหัวทุกที ไป จัดของ เอาหยังเพิ่มบ่ สั่งเลยเด้อ เดี๋ยวพงเป็นคนจ่ายเอง เว้ย สายเปย์ติ ก่อนสิเปย์น่ะ เก็บเงินไว้ส่งค่าเสี่ยวินเถาะ มียามใดจังให้ยามนั้นก็ดอก ซั่นบ่พ่อ เออ คนอีสานคือกันน่ะ เออ พง หล้าอยากมีอาชีพเสริมน่ะ อยากมีอาชีพที่มั่นคง จากแดนอีสานบ้านเกิดเมืองนอน มาเล่นละครบทชีวิตหนัก จากพ่อแม่มา พบพาคนไม่รู้จัก จากคนที่รัก จำลามาหางานทำ อาบเหงื่อต่างน้ำคร่ำอยู่กับงาน อุ้ย หามึงเอ้ย ฟังเพลงส่ำนี้ซื่อๆ ก็ไห้เนาะ ขยันทุกวัน โอ้ ฟังเท่านี้คันเสียง มึงสิบ่ขี้อาบตัวตายกูบ่ เหนื่อยยากเท่าใด ใช้แรงแลกเงินเช้าค่ำ หมาน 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 มาเต็มๆ มื้อนี้ เอาไป เอ้ย อย่าฮ้องแม่ล่ะ เอ้ย ดีใจบ่ แรงอ่อนล้า นี่แหละนะคนจน สู้และดิ้นรน บางครั้งก็โดนผู้คนลวง เงินทอนครับ ตกงานบ่อยครั้ง เงินซื้อข้าวยังไม่พอ ขอบคุณครับ ขอบคุณครับ ขอมันตรงเพียงใด ช้ำใจ เอ้ย กลับมาแล้ว พายงามลูกรัก กลับแดนอีสานบ้านเกิดเมืองนอน นางกูอยู่ไสเนี่ย ลาแล้วละครบทชีวิตเศร้า ทุ่มเทเท่า ซ่างกูอยู่ไส เอาซ่างกูคืนมา เอาซ่างกูคืนมา โอ้ย เอา มันหิวข้าว กูว่าสิพามันไปกินข้าว บ่ต้องยุ่ง ข้านี่ โอ้ย โทษ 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 เจ็บบ่ บ่มีหยังดอก เอ้า พงเอามาให้ เทื่อหน้าเทื่อหลังอะ สิมาให้โทรบอกกันแหน่ เป็นหยัง เบิ่งติล่ะ เป็นตาย้าน ไผว่า เป็นตาฮัก เว้ย โอ้ คือขยันแท้วะ ธรรมดาละ วันหยุดก็บ่อยู่บ่เซา บ่อยากกินมาม่าแล้ว ไปกันเด้อ น้องไปส่งปากซอยหน่อย ได้ครับ เฮ้ย พี่รีบนะ ขอโทษด้วยนะครับ สงสัยผมน้ำมันหมดครับ และอีกอย่างผมต้องไปส่งกะด้วยครับ มอไซค์พ่อมึงไปส่งกะ เอ้า ไอ้เขียว เอื้อยสิไปสมัครเรียนกันแม่นบ่เนี่ย แม่น เดี๋ยวผมไปส่งนะ ไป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  อันซ้อนสาม เดี๋ยวตำรวจมันสิจับได้ครับเอื้อย เอ้า ไปคันเดียว เอ้า คือถิ่มกูวะบัดเนี่ย ซุ่มบ้าเอ้ย ไอ้หามอยู่ไส ไอ้หามมาแน่ ไอ้หาม ยังติดคอ บักแตงกวา ติ ขอเชิญนะคะ คอลเลกชันมาใหม่นะคะ ติดทนนานนะคะ เชิญค่ะ เลย หล่าฟังดีแล้วบ่ ว่านัดพ้อกันหม่องนี่อะ ฟังดีแล้วจ้า พงบอกให้ท่าหม่องนี่แหละ เฮ้ย เด็กคนนี้สวยว่ะ ไอ้หำกับพงบอกว่าสิมาซ้า หนู มา หนูสองคนบ่จ้า เออ ทั้งสองคนนั่น อีหล่ามาเร็วๆ สิขายเครื่องสำอางให้หนูบ่จ้า บ่มีเงินซื้อดอกจ้า บ่แม่น บ่แม่น เอื้อยเนี่ยจะแต่งหน้าให้ เข้ามา บ่แม่น มึงน่ะไปนั่งพุ้นก่อน ไป ไปนั่งพุ้นก่อน ไปนั่งถ่าไป สวย คิ้ว แก้ม ปัดตรงนี้หน่อย หน้าสวยๆ อย่างนี้เนี่ยมันแต่งง่ายมาก ไม่เหมือนหน้าเหี้ยๆ บางคนหรอก แต่งยาก ยาก สวยมาก คนมันสวยก็ต้องชมสวยตลอดสิ เอ๊ะ ลืมหยังบ่น้อ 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 หน้าเหี้ยมากเลย โอ้ย ลืมแต่งหน้าหนูอยู่บ่ ไป ไปนั่ง สวย งามโพดงามพอ โอ้ย คืองามขนาดนี้ งามจนควายอยากย่างมาตำ โอ้ย ขอบคุณเจ้หลายๆ เด้อค่ะ ที่เฮ็ดให้หนูงาม โอ้ย ป๊าด ชุดที่โรงงานเฮาเฮ็ดตัวนั้น งามเนาะ งามปานใดก็บ่มีสิทธิ์ใส่ดอก แพงโพด คนเลี้ยงไหมบ่มีไหมใส่ คือจั่งเพลงเพิ่นว่านั่นล่ะ เฮาซื้อบ่ได้ แต่ว่าเฮาลองได้เด้ล่ะ ลองได้ค่ะ สนใจชุดไหนก็เลือกไปลองได้เลย งั้นมาเชิญทางนี้ค่ะ ไปล่ะ ไปลองชุดกัน มาถึงแล้วครับ เดี๋ยวผมขอแวะดูคอลเลคชันใหม่ของลูกค้าแป๊บหนึ่ง แล้วเดี๋ยวผมตามไปนะครับ เอ้า เฮ็ดหน้างอคอหัก เพราะปานปลาทูแม่กองแท้ ข้อยอยากลองชุดนี้อะ เอื้อยก็บอกแล้วว่าชุดเนี่ยมันบ่เหมาะกับโต เนี่ย สวัสดีครับ สวัสดีใครเหรอคะ สวัสดีเราสองคนเหรอคะ ใช่ครับ เรารู้จักกันด้วยเหรอคะ ก็คือ ก็คงไม่รู้จักกันเนาะ เพราะว่าเราสองคนอะเป็นไฮโซอะค่ะ พอดีบ้านคุณหญิงแม่อะค่ะ ท่านรวยมากอะค่ะ คุณสองคนทำงานอะไรกันเหรอครับ พอดีเราอะเป็นลูกสาวเจ้าของโรงงานนะคะ โรงงานอะไรเหรอครับ แล้วอยู่แถวไหน เป็นโรงงานเย็บผ้าอยู่แถวบ้านเพลส แถวไหนนะครับ งงอะดิ เป็นโรงงานเย็บผ้าอยู่แถวบางพลีค่ะ แต่ความรวยยังไม่พอแค่นั้นนะคะ พอดีท่านคุณพ่อเนี่ยมีบ้านพักตากอากาศหลังใหญ่อยู่ที่ปรากด้วยค่ะ กรุงปราก ปรากช็อป ผมขอตัวสักครู่นะครับ ตามสบายค่ะ เฮ้ย มาหาเว้าไปทั่วแท้ โตสิซีเรียสเฮ็ดหยัง อยากอายเนาะ หล่าขี้คร้านเว้านำเอื้อยแล้ว เว้านำเอื้อยคือยืนอยู่กลางท่ง แม่นหยัง เถียง แม่นมึงซ่อมเป็นบ่ฮะ ฮะ ที่เขียวเขาเอิ้นเฮามาน่ะ ย้อนเขาต้องการมืออาชีพ บ้า บักห่านี่คือเว้าบ่ให้เกียรติให้การกันคักแท้ กูนี่ล่ะมืออาชีพ ไปไปไป โอ้ โอ้ มึงใจร้ายกูแท้ เอ้า ตอบเองเลย พอดีว่ากูหุงข้าวไว้ห้อง เอ้า กูไปซอยไป หยุด บักพง ครับ ต้องรับผิดชอบ ครับ นะ ยิ้มอีหยังอะ ยิ้มให้คนน่าฮัก เมื่อยบ่ เป็นแฟนให้ล่ะ เบิดคืนก็ไหวเด้ ไผเป็นแฟนนำ บ่มีผู้ใดเป็นแฟนนำ เฮาเป็นแฟนกัน อู้ บ่แม่นคนทุกข์คนยากเด้นี่ นาผืนบักใหญ่เลย เจ้าของ เขาสิบอกว่า เขามีความสุขหลายเด้ เขาได้มาย่างเล่นกับเจ้าของนะ เขาก็คิดในใจหลายเรื่องอยู่เด้ แต่ว่าคนข้างๆเขาเนี่ยสิคิดคือกันบ่เนาะ เออ เจ้าของ สงกรานต์ปีนี้เนี่ย กลับไปบ้าน คือสิมีเรื่องใหญ่ไปบอกกับอีพ่ออีแม่แล้วล่ะ สิได้บอกเพิ่นว่า พ่อลูกสะใภ้ เดี๋ยว เดี๋ยว เจ็บบ่ เสาเพิ่นเป็นหยังมื้อนี้ โอ้ย โอ้ เจ็บสิ เอ้า บอกแล้วว่า แค่คำธรรมดา แต่ออกมาจากใจน้องลาเอ๋ย อ้ายฮักเจ้าหลายแท้น้อ อ้ายเว้าจริงๆเด้อลา อยากสบสายตาแล้วอยู่กับเจ้าไปจนแก่ เจ็บหลายบ่ บ่เป็นหยังดอก อยากให้มาดูใจ อีหลีบ่ จากนี้จนตาย โอ้ย แต่เจ็บหลายอยู่เด้เนี่ย แหล่ปื้อๆเลย แผลบ่ ผิว สบอ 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 โอ้ย เขาหยอกไปซื่อดอก เอ้ย เมื่อยเด้อเนาะ นั่งนำได้บ่ บ่ได้ ว่าไปเนาะ แค่คำธรรมดา แต่ออกมาจากใจน้องลาเอ๋ย อ้ายฮักเจ้าหลายแท้น้อ อ้ายเว้าจริงๆ เครื่องงามงาม เฮ้ย ถ้ามันขอพรได้ พงอยากสิขอว่า อีเกื้องเอ้ย บอกพงแหน่ บักผู้ชายคนใดมันเป็นคนโชคดีแฮงแท้ คือสิได้เป็นลูกเขยแม่โตเลย ผีบ้า เว้าหยังก็บ่ฮู้ เว้าจั่งซี้บ่มักบ่ มัก โอ้ย โอ้ย พ่อ โอ้ย เจ็บบ่ เจ็บ ยันไม่ทันได้ย่องแย่งกันตี้ พลัดหลงโกงๆซะแล้ว หน้าเฮานี่ แพ้อิหยังน้อ โอ๊ย โอ๊ย เบิ่งคลิปซาดิสมาแล้วติ ญี่ปุ่น ปลอดภัยแน่นอน แนะนำ เยี่ยม อิหยังของมันวะ โอ๊ย โอ๊ย ดี๋ยวจะให้ดูเครื่องจักรตัวใหม่นะคะ จริงๆ เรนนี่ก็เช็คมาบ้างพอสมควรแล้ว เรียบร้อยมาก แต่อยากจะให้คุณบิ๊กดูอีกทีนึงเพื่อความเรียบร้อยค่ะ อ้าว คุณบิ๊ก อยู่นี่เอง คุณบิ๊ก ใช่ นี่แหละคุณบิ๊ก เป็นผู้จัดการที่นี่ และเป็นลูกของเจ้าของโรงงานที่นี่ไง จำกูได้ดอก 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 โอ้ย คุณบิ๊กค่ะ ไปเถอะค่ะ อีนี่มันบ้า จำกูได้ดอก อย่าไปสนใจคนบ้าเลยค่ะ ไปเถอะค่ะ เอา ห่วย พี่เขียวพี่ เจ้าเป็นหยังเนี่ย เอ้า มึงจำกูได้ติ ใครจะจำเจ้าบ่ได้เนาะ สวยขนาดนี้ เห็นแค่ข้างหลังข้อยก็จำได้เดี๋ยวนี้ นี่นะ แบบเนี้ย แบบเนี้ย เนี่ยนะ โอ้ จำได้ โอ้ ไผก็จำกูได้หมดนะ โอ้ย เจ็บปาก โอ้ย ซวยแล้วกู ซวยแล้ว ไผก็จำกูได้หมด แม่งนี่ ซวยหยังวะ ให้ไว ให้ไว โต๊ะ 4 เขารออยู่ เสร็จหรือยังโต๊ะ 5 ชักช้าอยู่นั่นแหละ ที่อย่างอื่นละชักไวนัก มันกะจ่มอยู่จังซั่นล่ะ เพราะปิดร้านน่ะ โดนกระทืบ เนี่ย กูนี่แหละ มาแล้ว ไอ้เขียวไปไสล่ะ สงสัยไปซื้อของขวัญมาจับสลากมื้ออื่น มื้อนี้งานปีใหม่ซะหมอ เขาซากันอยู่นี่แหละ เดี๋ยวพาพี่น้องมากินนำเลยผู้หนึ่งเลย แม่น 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 นี่ นี่มันใช่เวลาไหม จ้า จ้า ลูกค้ารอแล้ว ไปเร็ว แอบเดี๋ยวบอกเลย สวัสดีครับคุณบิ๊ก นี่คุณบิ๊กเด้อ สวัสดีครับ ลูกชายเจ้าของโรงงาน พอดีเพิ่งกลับมาจากเมืองนอกอะ ตามสบาย ตามสบาย เชิญ เชิญ เชิญครับ เชิญเลยครับ ขออนุญาตนะครับ คุณบิ๊กครับ คุณบิ๊กกินเบียร์ได้อยู่บ่ครับ กินได้ครับ กินได้ มาแล้ว มาแล้ว มากันเดี๋ยว มากันเดี๋ยว อ๋อ พอดีผมดูจาก YouTube อะครับ เบียร์ชัด กินเบียร์บ่ บ่กินค่ะ หนูกินบ่เป็น จักหน่อยแน่ พ่อใหญ่หนูสิด่า กูบ่ด่าดอก เบียร์ฟรีไม่ห้าม จักหน่อยก็ได้ ซนตัว บึ้ม บึ้ม โอ้ย ที่นี่ก็จะซนหรูหลายเลยนี่ก็ได้ ลูกค้าเยอะแทนที่จะเอาลูกค้าอยู่ นี่ มึงจะเล่นไปถึงไหน เนี่ยใจเย็นๆ สิ ใจเย็นๆ อารมณ์อย่าเสีย โอ้ นี่พงษ์ คุณกับผมอะ เรามาแข่งกันไหม แข่งหยังครับ ก็แข่งความเป็นอีสานไง พงษ์ทำอะไรได้ ผมก็ทำได้ อันคุณบิ๊กสิเอาจังซั่นกะได้เลยครับ เริ่มแบบเบสิกก่อน เอาแก้วๆ มาดู ได้ จัดให้ อ่อมเขียด อ่อมหอย หมกปลาซิวแอนกุ้ง ลาบเลียด ส.ส. เป็นหยังคะ เอ้า ลาบเลียดสดๆ อันนี้หยังย่างซ่า เป็นหยังอะ ก้อยๆ ไอ้กา ให้ไวสิ เล่นอยู่นั่นแหละ เบิ่งนี่ แสตก แสตกเฮา โอ้โห ละงึด คุยก็เป็นนะ พูดแล้วว่ามันเข้าคอครับ โอ้ เสียงมานำ แม่นผู้ใดมานั่งอยู่นี่ แม่นหนูดังหรือหนูขี้ อีพ่อ เมาแล้ว เดี๋ยว มึงขี้พ่อ มึงขี้มาอยู่หน้ากูอะ ทุกคนครับ ผมมีเรื่องอยากจะบอกครับ อย่างนี้เนาะบัด ผมชอบล่าครับ ผมชอบล่ามากด้วย เจ๊นาง เบียร์ 8 ขวดจ้ะ มึงจะแดกหรือมึงจะอาบ กูถามจริงๆ เออ ผม โอ้ย บ่แม่นเมาบ่น้อ จังเว้าออกมาจังซี่นี่แหม ผมไม่ได้เมานะครับ ผมพูดจริง ผมชอบล่าจริงๆ ครับ ส่งลิ้นหนักเลยนะ โอ้ยน้อ เอาโลดเด้อเด้อล่ะ เอาที่สบายใจ คันสิไปนำเขาบ่ว่าหยังดอกทางอ้าย ฮักแปรตายคิดนำเจ้า สิอดเอาดอกทางพี่คำเอ่ย ถ้าผู้ดีกว่าอ้ายก็คงห้ามน้องบ่ฟัง โอ้ยเด้น้อง โอ้ยน้อง น้อง ขอต้อนรับทุกท่านนะครับ เข้าสู่งานฉลองปีใหม่ 2564 ของบริษัทเรา เอามือออกจากกระเป๋า เอามือออกจากกระเป๋า จะไปยืนหาวกันอยู่ทำไม ยกขึ้นสูงเลยหัวไหล่ ยกขึ้นสูงเลยหัวไหล่ ทำเอวส่ายๆ เดี๋ยวก็เป็นไปเอง ทำเอวส่ายๆ เดี๋ยวก็เป็นไปเอง ครับพี่น้อง สำหรับงานปีใหม่ในคืนนี้ สิมีการดวลเพลงระหว่างเจ้านายและลูกน้อง คนแรกคือบักพงษ์ลูกอีสาน 100 เปอร์เซ็นต์ พร้อมกับลูกเจ้าของโรงงาน คุณบิ๊ก บิ๊ก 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 เท่านั้น เสียงตบมือให้พี่น้อง สวดๆ ซอยกันแน่ เขามีอะไรกันแล้ว สิ้นแววเสียแล้วหัวใจของเรา สมองเบลอเลอะเลือน ใจสะเทือนเมื่อเพื่อนมาให้ข่าว ว่าเธอกับเขา ลึกซึ้งเกินดึงคืนได้ เสียดายที่เคยภักดี 5-6 ปีที่หลงทุ่มเทกายใจ พอเขาเข้ามา คำสัญญาไม่มีค่าใดๆ ส่งพี่พ้นทางใจ ทำได้ง่ายดายน้องเรา ใจเคยตั้งว่าเธอหันหลังก็เลยหักทั้งบุญ ใจเคยตั้งว่าเธอหันหลังก็เลยหักทั้งบุญ เข้ามาลุ้นมีบุญกับเจ้าลอยเข้าอยู่นำ อ้ายผู้ชับได้นำจองของหา ทวงสัญญาแต่ข่าวมามันกลุ่ม ตกหลุมรักนางคอยตั้งตารอ แต่วันนี้น้อความรักที่โดนเจาะยาง ความดีที่เคยสร้างไว้ พอเขาเคียงใจก็หมดความหมายเลยนะ พี่ยินยอมให้น้องคืนเคียงข้าง โดนเจ้าปิดทางปังรักเดิมของเรา อีหล่า เอ้ย เอ้ย มีหยัง ฮากเป็นเกิบ อ้วกเป็นเกิบพ่องติ มึงอ้วกใส่เกิบ มึงนี่ เลือกผู้ชายบ่ได้จนบ้าหมดละตินี่ เอาแก้วเอ้ยตัวนี้ เข้าไปในฮ่มเร็ว โอ้ย อีหยังนี่ อย่าไปยืนตากฝนนะ เดี๋ยวบ่สบาย บ่เป็นหยัง หล่า ไปกับคุณบิ๊กก็ได้เด้ กลับไปรถไป เดี๋ยวสิบ่สบาย บ่เป็นหยัง หล่าอยู่นี่แหละ อยู่ได้ ช่วงนี้มาติดตามสภาพอากาศกับดิฉัน เปรมสุดา สันติวัฒนาค่ะ เริ่มต้นกันที่สถานการณ์น้ำท่วมครั้งใหญ่ที่จังหวัดอุบลราชธานีนะคะ ตอนนี้เนี่ยชาวบ้านเดือดร้อนอย่างหนักมากเลยค่ะ นอกเหนือจากนั้นนะคะ รายงานล่าสุดก็คือผู้ใหญ่บ้านบ้านโคกเนี่ยบอกว่า ตอนนี้เนี่ยระดับน้ำท่วมมิดหัวไปแล้ว ผู้ใหญ่บ้านท่านนี้นะคะมีความสูง 110 เซนติเมตรค่ะ ยังไม่หมดเท่านี้นะคะ ชาวบ้านหลายคน โตบ่เมือบ้านบ่ เบิ่งพ่อเบิ่งแม่ได้เพียง จังใดสิกลับไปอยู่นั่นล่ะ แต่ว่าถ้าเงินเดือนออกก่อนครับ เออ เอาไปยามบ้านยามพ่อยามแม่เด้อ พ่อใหญ่ก็ฮู้ตั๊ว คนบ้านเฮาเขามาเฮ็ดงานในกรุงเทพฯ ก็มาแค่โตส่ำนั้นล่ะครับ แม่น ส่วนหัวใจเนี่ย เฮาก็ฝากไว้นำพ่อนำแม่เฮานั่นล่ะ โอ้ย โอ้ย แล้วมึงจะเว้าให้กูน้ำตาสิไหลเลยเถอะเว้ย กูยังคิดฮอดพ่อใหญ่แม่ใหญ่ พ่อตู้แม่ส้วนกูอยู่ ยังอยู่ พ่อเฒ่าแม่เฒ่า ยังอยู่ อยู่เนาะเนี่ย อยู่ธาตุ ตายแล้ว กูบ่ได้เถียงนี่หว่า ลั่น นี่อีกอันหนึ่ง ลั่นนะพ่อกูกลัวลอย กูรู้ แต่กูจะเรียกทำไม มีอะไรไหม อ้าว อีเล้ง เล่นอย่างนี้แล้วเล่นบ้าเหรอ นิสัยไม่ดี เนี่ยเวลาฉันเล่นด้วยแล้วขึ้นหัวอย่างนี้ทุกที พ่อใหญ่ ครับ ท่านนำมาบริจาค เออ แล้วนี่พ่อใหญ่บินบ่ทันมาบ่ โอ้โห ครับ แหมแต่ละเรื่องเนี่ย พี่บินเขาจะมาทำไมตรงนี้ แล้วเสี่ยโป้บ่มาบ่ โป้ พ่อมึงเนี่ย สาระจริงๆ สาระตรงไหน สาระแหน่ มันเหรอ มึงนี่แหละ โอ้โห เจ้าของถิ่นที่ถิ่นน้องเขา ครับ อะไร ครับ ได้หลายอยู่สิ คนไปจังใดได้มาเห็น เออ อ่ะ เฮ้ย อ่ะ เช็ค ไปเลย โอ้ คือแจ๋วแท้ เที่ยวบอก อู้ มารถคัน เอามา มา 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 ลงมา ลงมา นะครับล่า ภูมิใจนำเสนอค่ะ เขามีรถมาซอยขนของซอยน้ำท่วมแล้วมื้อเนี่ย มาแล้วจ้า รถคันใหญ่ๆ พร้อมนำเสนอค่ะ เดี๋ยวแต่ พงษ์ เดี๋ยวแต่ การแข่งขันของเราน่ะ หยุดไว้ก่อน ตอนนี้น่ะ เราต้องสามัคคีกันก่อน เพื่อช่วยคนที่เขาเดือดร้อน ไปซอยเป็นคนแม่ ไม่ยืนหาพ่อมึงตีดูนี่ เอ้ยเขียว ธิดานี่เป็นพ่อผมนำบ่ครับ กับพ่อมึงนั่นเหมือนตัว บักห่ามึงเอ้ย เซาอยากเป็นน้องมึงแล้ว เอาซอยกันคนละไม้ละมือเด้อ เก็บสิ่งเก็บของซอยกัน ยังอีกหลายอยู่ ขนลง ขนลง เอา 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 โอ้ย สิบ่เฮ็ดส้นตีนอีหยังเลยบ่ครับ โอ้ย จังหยังตัวนี้ก็ได้ อันนี้คือน้ำใจเล็กๆ น้อยๆ จากพี่น้อง บ่แบ่งผักแบ่งผานี่ เบิ่ง ผมเบิ่งแล้วมันมีแต่คนบ้านเฮาเด้ เออ แม่น มันจะมีทางอื่นนำ แม่น พี่น้องปากใต้ก็มาเด้ นี่แหละคือน้ำใจของคนไทยบ่ถิ่มกันครับ บ่ได้เสียงบ่ได้อักครับ มีแต่หามาเติมกันเด้อ ขอบคุณพ่อใหญ่ครับ ของเน่าของเหม็นก็บ่มีครับ ปลากระป๋องเน่าก็บ่มี โอ้ย โอ้ย ซอยแม่ลูกหลาเอ้ย โอ้ย จังซั่นตัว คิดว่ามันดากดำเบิดเลยติบาด เอาเชิญเด้อพี่น้อง เชิญเด้อ เชิญทุกคนนะครับที่มารับ สู้ๆ เด้อ จากบริจาคทั้งพี่น้องชาวซอย 8 เฮาและพี่น้องใกล้เคียง ไว้บ่แม่นผู้ร่ำผู้รวยเด้ครับ ครับนี่แหละ มาด้วยน้ำใจครับ ครับ ครับ ท่วมคักท่วมแน่เนาะ วันนี้เป็นวันลาภาล้ำเลิศประเสริฐ เป็นมงคลปุนแปงดีตกแต่งแล้ว พาขวัญแก้วยกยอมา มีทั้งลุงตาพ่อแม่พร้อมเฒ่าแก่และพี่น้องวงศาเด้อ ทั้งกะมาซ้อนร้อนทุกถ้วนหน้า เพื่อจักมาบายศรีเจ้าภาพผู้ใจบุญในมื้อนี้ ว่าขวัญน้อของพวกเจ้าไปทางใดก็แล้วแต่ ว่ามาเด้อขวัญเอ้ย ว่ามาเด้อ จะไหวบ่น้อ มาเด้อขวัญเอ้ย โอ้ย ว่ามาเด้อขวัญเอ้ย ว่าขวัญว่าเจ้าข้าผู้ใจบุญในมื้อนี้ เป็นจังได๋แน่คุณบิ๊ก พอกินได้บ่อาหารแบบนี้ สบายมาก แซ่บอีหลีครับ ผมมีวีรกรรมบักพงสมัยเป็นเด็กน้อยมาบอกให้ฟังครับ วีรกรรมหยัง กูมีหลักฐานเด้ เอาแล้ว มีหลักฐานพร้อม เอ้ย เอามาเบิ่ง เอามาเบิ่ง แม่ นะ มึงเอาไปทั่ว เอารูปมาโชว์ดู ให้เพิ่นได้พ่อใหม่บ่ พวกรูปประจำปานนั้นติ แม่เป็นผู้อยู่เบื้องหลังบ่ครับนี่ โอ้ย นี่ ใส่บักพงอะ นี่บ่ นี่บักพงสีลายๆ ผู้น้อยๆ นี่ อันน้อย 10 บาทครับ อันใหญ่ 20 บาทครับ อันนี้ค่ะ ค่ะ ขอบคุณค่ะ แม่ใส่ไปขายตะกร้า ย้อนว่าเงินก็บ่ได้ ตะกร้าไปก็เสียเบิด กลับมาบ้านก็ถืกอีแม่ตี ห่วย หมดเลย หายไปไสวะ แล้วเด็กน้อยผู้หญิงคนนี้ เอ้า คำหล้า นี่มันลูกคำหล้าตัวนี้ เฮ้ย แม่นอีหลีตัวเอ้ย สมัยตะกี้ ไปทัศนศึกษา หยิบได้เลยค่ะ ขอบคุณค่ะ ขอบคุณที่มื้อนั้นไปซอยน้ำท่วมเด้อ นี่บักพงไปไสเนี่ย บอกว่ามีธุระ สิฟ้าวไปส่งลูกค้าจ้ะ ธุระอีหยังของมันกะดอกกะเดี้ย บักห่านี่ เสร็จนี่แล้วให้ผมไปส่งไหมครับ ได้จ้า ได้เลย ด้วยความยินดีค่ะ งั้นรอแป๊บ เอื้อยคือไปบอกจังซั่น เอ้า เอ้า นั่งแต่มอไซค์ โอ้ย ให้นั่งรถเก๋งแล้วถอเป็นบุญดากของอีเขียวจักมื้อแน่ แจ่มดีป่ะ ยอดดี แจ่มดี พอแล้ว รถเก๋งสองมาพุ่นแล้วน่ะ นี่ครับ ลาก เดี๋ยวครับ นี่หยังอะ ซ้อนสามผิดกฎหมาย ตำรวจจับครับ โซโลนะ ดากมึงน่ะเป็นตาเอาหมามุ่ยมาใส่ดากแท้ กันซีนกูค่ะ เหม็นหัวหำมาก หัวหลอนเบิด โอ้ย พ่อใหญ่นี่โชคดีแท้เนาะ โชคดีหยัง ก็ไม่อยู่ตอนอีหล่ามันจับพวกเราทำสีผมส่งครูอะ ถึงมันอยู่มันก็บ่กล้ามายุ่งกับหัวเฮาดอก เฮาเป็นผู้หลักผู้ใหญ่อยู่เขตนี่ เอาไปเบิ่งค่ะ เลือกเอา ตัวละ 20 บาท ดีดี ต้องใส่เบิ่ง ถอดหมวกเป็นตัว โอ้ย นี่ผมแหม ประมาณนกแก้ว เป็นหยังไง โอ้โห มึงเอ้ย แม่บัดนี้ เอาแล้ว เอาแล้ว เดี๋ยว อันนี้ ร้านขายนกแก้วบ่ครับ ก็แล้วแต่สิเบิ่งเอา โอ้ย ก็อยากเล่นซื่อแหละ ก็น่าสิบอกเขาจะค้ำเนี่ยนะ พงตัวก็ได้ งั้นผมบอกเนี่ย ผมก็ถืกผู้เดียวตัวเนาะ อันนี้นี่หล่าเฮ็ดให้เรียบร้อยเบิดแล้ว แม่น คันซั่นผมไปหาหล่าก่อนเด้อครับผม ฟ้าวไป เดี๋ยวภาพมันก็เล่าเรื่องเองทุกคน ใหญ่ พ่อใหญ่ มีมอเตอร์ไซค์มีเรื่อง ไป ไป ครับ ไปดูแล้ว ไป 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 ส่งข่อยไป ไป บ่มัน ไอ้ บ่เอา อย่าห้ามทำไมวะ อย่าห้ามดิ เฮ้ย ไอ้ บ่เอา บ่เอา อย่าห้ามทำไม บ่เอา ไอ้ บ่เอา เฮ้ย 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 มันเป็นหยัง เฮ้ย มันเป็นหยัง เฮ้ย ไปตรงนู้นเว้ย เดี๋ยว เฮ้ย อะไรวะ เฮ้ย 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 เดี๋ยวนี่ เดี๋ยว เฮ้ย อุ้ย เฮ้ย รถล้มเอง เอา เจ้าล้มเอง เออ วายเอ้ย ขอโทษครับ ขอโทษครับ รุ่นเดียวกันไม่ต้องขอโทษหรอกเว้ย แต่ไอ้พวกหัวหงอกอะ ทำไมไม่ขอโทษวะ อ้าว อ้าว มึงอย่ามาบอกแบบนี้เด้อ มึงอะน่าสิขอโทษกู ขอโทษเรื่องอะไร เขี้ยวมึงปักมือกูอะ หามึง พงหัวมึงเลือดออกแค่หยังอะ มึงเลือดออกปะ เออ อีนี่เนี่ย เลือดไหลทำไมห่วย แผลพี่ หลายแผลแท้เฮ้ย ถือดีๆ นะมีดนะนาง อยู่ซื่อ เออ โอ้ อยู่ซื่อๆ เอาไว้บ่หูนี่ เฮ้ย เอาไว้บ่ เอาไว้บ่หูเนี่ย เอาไว้อยู่เว้ย อ้อ เอาไว้จักข้าง อธิบายยังไง เอาไว้สองข้างตัว อยากมีหูกันนะซื่อๆ เอ๊ะ เอ๊ะ บาดแล้วแม่นบ่ เจ็บบ่ล่ะ เจ็บ บาดแล้วล่ะ อ๋อ เอาละ เอาละ เองจะโดนอะไรของเองเหรอเว้ย ผมจะบอกพี่ก่อนนะครับ ครับ ผมเนี่ยขับรถรับอาหารส่งของอะไรพวกนี้ แล้วมึงมาส่งของผู้ใดอยู่ในซอย พอดีมีผู้หญิงที่ชื่อคำล่าอะไร เขาให้ผมมาส่งปัตตาเลี่ยนนะครับ ส่งหยังก็ ปัตตาเลี่ยนครับ ตรงนี้ ตรงนี้ เฮ้ย อะไรวะ เฮ้ย เฮ้ย เดี๋ยวดิ เฮ้ย เดี๋ยวดิ เดี๋ยวดิ กูเจ็บดิ คันมึงมาเร็วกว่านี้ กูบ่เป็นแผลเนี่ย ฮะ โอ้ย ปะติโท วินพวกมึงนี่ใจร้อนทุกคนเลยเนี่ย กูไม่น่ามาเจอพวกมึงเลย ทำสีผมก็ไม่น่าคบเลยไอ้เวร ตอนผู้เฒ่ามาด่าผู้เฒ่าก็ได้ไหม ด่าไปเถอะ กูไม่เคืองแล้ว กูฟังไม่รู้เรื่อง คือมันเป็นจังสิสิด่าเว้าสู่ฟัง หันนันเด้อ หันนันเด้อ เด้อนำเด้อ เด้อ เด้อนำเด้อ จึ๊ม จึ๊ม มึงควรพาเขาไปหาหมอนะ มึงเชื่อกูเด็ ไอ้เขียวทันได้มาอยู่ ละ ถ่ายไอ้เขียวป่ะ เฮ้ย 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 ผมลืมของ เดี๋ยวขอไปเอาของแป๊บนึง เตารีดนี่นะ นี่ก็บ่แม่น โอ้ หนักเพื่อน เอ้า ไปใส่ไหลล่ะ ฮัลโหล จ้า โอ้ย บ่ลืม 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 จำได้เลย จำได้เลย สิให้แวะซื้อโยเกิร์ตนำแม่นบ่ เอาโยเกิร์ตไขมันต่ำ เฮ้ย จำได้อยู่ คือเก่านั่นล่ะ ถ่ายแป๊บเดียวเด้อ จ้า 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 เอากะเพราไก่บ่เผ็ดครับ ได้จ้า เดี๋ยวผมไปนั่งถ่ายตรงนี้เด้อ จ้า นั่งรอก่อน ฟ้าเอ๋ยมีไว้เฮ็ดหยัง ถ้าอ้ายบ่นั่งเบิ่งดาวนำกัน บ่มีก็ได้ปากซอยตรงนั้น ากอ้ายลืมวันเคยเที่ยวร่วมทาง หากบ่มีอ้ายคือเก่า ใจเหงาก็เริ่มไหวหวั่น ชีวิตขาดคนร่วมฝัน สิ้นแรงใจ ฮักอ้ายเพียงนี้ยังทิ้งลง น้องคงฮักใครอีกบ่ได้ ตราบที่ทุกลมหายใจ คิดฮอดแต่อ้ายนั้น อยู่ตรงนี้ใกล้ๆ เธอ ไม่เคยทิ้งเธอไปไหน ก็จะทำเท่าที่ฉันทำได้ หยุดน้ำตาที่ไหล อยากให้เธอยิ้มได้อีกครั้ง โอ้ เป็นห่วงได้ไหม ในฐานะอะไรก็ได้ อาจไม่เป็นดังคนรู้ใจ เป็นห่วงได้ไหม อยากจะอยู่ข้างๆ ดูแลได้ไหม ในฐานะแค่คนห่วงใย อาจไม่เทียบกับคนรู้ใจ โอ้ ได้ไหม ฐานะอะไรก็ยอม ฟ้าผ่าแล้งสิ้นแสงจันทร์ อาทิตย์หันลาโลกไป คือจั่งอ้ายในตอนนี้ที่บ่มีเจ้า ฮู้จักเหงา ฮู้จักเศร้า ฮู้จักแต่เมาบ่เคยสร่าง แต่บ่จักวิธีย่างออกจากหายนะหัวใจ หันไปทางใดก็เจ็บ มันอักเสบเรื้อรังคักแน่ หาปองออกจากทาง ก็มีแต่แพ้คนแพ้ มันเจ็บบ่เซา ทางที่บ่มีเจ้ามันเหงาเกินไป สิไปต่อจั่งใดมันมืดมนทุกอย่าง สูดได้แต่ไอฮักกลิ่นหอมจางๆ ระยะสุดท้าย และในอีกไม่ช้าคงมีคนตายจมน้ำตา นั่งฮ้องไห้ปานว่าคนกำลังสิขาดใจ มันเบิดเรี่ยวแรง บ่อยากหายใจ สิอยู่ต่อ โอ้ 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 คันพวกสูสิมาฮ้องคักปานนี้ พวกสูคือบ่เปิดคาราโอเกะฮ้องเอาเองโลด บ่ต้องข่มโรงขายกันแล้วกูน่ะ ปลาหมึกน่ะ โอ้ย เศร้า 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 ถึงวันแต่งงานเขาทำอย่างไรล่ะพี่จ๋า พี่ก็จูบกานดา แล้วก็ทำท่าปิดไฟ ปิดไฟ แล้วทำยังไงล่ะพี่จ๋า พี่ก็กอดกานดา แล้วก็ทำท่าเปิดไฟ เปิดหาพ่อมึงเหรอ จะไปอาบน้ำ มึงจะอาบอะไรตอนนี้ พอเปิดไฟ แล้วทำยังไงล่ะพี่จ๋า พี่จูบมือกานดา แล้วก็ทำท่าปิดไฟ ปิดไฟ แล้วทำยังไงล่ะพี่จ๋า พี่ก็จูบกานดา จูบแล้ว แล้วก็ทำท่าเปิดไฟ โอ๊ย มึงจะทำไมนักหนา มึงจะเปิดทำไมฮะ มึงเปิดทำไม ไม่ต้องบอกว่าเปิดกันแล้ว บ้า ไปโรงงานบิ๊กการ์เมนต์ ไปหาผู้ใดยาย เอา มันก็เรื่องของข่อยเด้ล่ะ โอ้โห เขาปิดแล้วมั้งป่านนี้โรงงานน่ะ ข่อยสิไปหาบักบิ๊ก ไม่รู้ เนี่ย บิ๊กติ เออ ลูกข่อยเนี่ย บ่มีสกุลรุ่นชาติ ทั้งหมดกินตำบักหุ่งสีกปลาแดกแล้วแม่ เอาแม่นเว้าหาซะแตกหยังล่ะเดี๋ยวนี้ เอา เดี๋ยว เอาแล้ว มีเลี้ยงแล้ว มีเลี้ยงแล้ว นี่ ดอกไม้ อุ้ย แต่งสุดงามแต่มื้อนี้แหม อ้ายกะหล่อ ยินดีกับความสำเร็จด้วยนะครับล่า ขอบคุณค่ะ พงษ์ เรียกพี่แล้วน้อง พงษ์พัทลุงตัวนี้ ขอโทษค่ะ คนละพงษ์กันจ้ะ ไม่ปลื้ม ไม่ปลื้ม สวยกัน ไม้ได้ใช้แล้วนะ เอามงมาใช้แล้ว เอ้า ตัวเอง ยินดีกับความสำเร็จของหนุ่ยด้วยนะ ไปต่อ ไปต่อ วันนี้ผมขออนุญาตพาล่าไปงานวันเกิดเพื่อนได้ไหมครับ ได้เลยจ้า เขียว ไปเปิดหู เปิดตา เปิดใจพร้อม แล้วเราไม่เล่นนูเดียกัน บ่คิดสิมีดอกมงดอกไม้คือเขาแน่บ่ มีล่ะเนาะ จั่งใดสิบ่มีเดี๋ยวนี้ ดอกไม้ดอกนี้ อ้ายขอมอบให้เธอ ขอให้เธอจงมีความสุข สบายสบาย สู่สุคติเด้อเขียว ไปสู่สุคติพ่อมึงติ มึงคือบ่จากเบิ่งคุณบิ๊กแน่ ก็เขาเอาดอกไม้มา ข่อยก็เอาดอกไม้มาให้เจ้า เจ้าสิเอาหยังอีกนี่ มึงคือบ่เอาธูปเทียนมาพร้อม มันต้องใส่ธูปใส่เทียนพร้อมแม่นบ่ กูประชด บักหำ บักเบื่อ มึงปอง กูประชดมึง ในปัตตภีในโลกใบนี้ละมีคนมากมาย แต่ทำไมของเราไม่เจอสักที คนอื่นมีตั้งสองสามสี่กันดึกดึก จะบอกถึงความจริงใจนั้น ในเราก็มี เคยมีความรักแต่ไม่แฮปปี้ ทุกปีแล้วไป เฮ้ยแนน แกคิดว่าเป็นเจ้าของวันเกิดแล้วจะมาสายก็ได้เหรอคะ สายนิดเดียวเองอะ นั่งกัน ความรักคนเรานั้นก็มีหลากหลายลีลา คบกันนะเพื่อจากลา เพื่อหาความคลาย กี่หกกี่ตกมากมาย เพื่อได้แล้วฟัง แล้วใครอีรู้ว่าโมนี่ละมันอีหลอก แล้วใครอีรู้ถึงนิสัย เพื่อเรา ใจคนจะคบ Happy birthday นะคะ ขอบคุณค่ะ เรามากินกันเถอะ รอฉันนานละ ใครจะไปรู้ ฮัลโหล อดีตที่ผ่านมา ฮัลโหลครับ ไม่ได้ยินเลยครับ นะ ใครจะไปรู้ เดี๋ยวผมมานะครับ เขาหลงรัก ครับผม เออ ทำไมมาสายอะ ไม่ได้ตั้งใจมาสาย แต่ที่มาสายอะก็เพราะชุดนี้นี่แหละ ชุดมันทำไมอะ คืออย่างนี้ ฉันก็ตามหาชุดนี้มานานใช่ปะ พอไปเจอพนักงานขายอะ เขาก็ไม่ยอมขายให้ เพราะว่ามีวินมอเตอร์ไซค์คนหนึ่งอะมาขอร้องเอาไว้ เห็นว่ากำลังจะเก็บเงิน เพื่อที่จะซื้อชุดเนี้ยเป็นของขวัญในวันเรียนจบให้กับแฟนเขาอะ แล้ววันเนี้ยเป็นวันเดดไลน์วันสุดท้ายเลยที่พวกเขานัดกันไว้ แต่ฉันว่าผู้หญิงคนนั้นอะโชคดีมากๆเลยนะแก ฉันอะอิจฉาเลยอะ อิจฉาแฟนวินมอเตอร์ไซค์เนี่ยนะ แล้วมันทำไมล่ะวินมอเตอร์ไซค์อะ พวกแกก็ต้องดูสิ่งที่เขาทำเพื่อคนที่เขารัก เขายอมทำทุกอย่างเลยนะเว้ย งใด เขาใหญ่เกิดอุบัติเหตุว่ะ ต้องการเงินผ่าตัดด่วน มึงพอจะมีเงินช่วยพ่อใหญ่แล้ววะ ตั้งแต่เริ่มเปิดใจก็ยังคงเป็นอ้ายเบิดใจจนตอนนี้ ฮักบ่เคยเบื่อ ใจยังเหลือคือเก่า ถึงบางเทื่อสิเหงาแน่ก็ซ่าง ความอ้างว้างบ่เคยพาใจน้องหนีจากห้องที่มีอ้ายห่วงเยียง เสียงไผถามสิย่อใจ ยามเว้าให้ฟ้าวมาเด้อน้อง ถ้าอยู่ ฮู้บ่น้อว่าน้องฝากชี วิต เป็นหยังพงต้องเฮ็ดปานนี้ด้วยอะ ทำไมพงบ่บอกหล้า คือปล่อยให้หล้าคิดไปเองว่าพงบ่ฮักหล้าแล้ว โคตรใจร้าย มันเจ็บฮู้บ่ หล้าบ่ได้อยากได้ชุดนั้นแล้ว บ่ได้อยากได้ชุดนั้นแล้ว อย่ารำคาญเด้อใจ ก็ย้อนฮักหลาย บ่อยากเสียใจ เป็นคือสิตาย อยากได้ความอยู่ของพง ยามมีปัญหาก็บ่ปล่อยมือกัน พากันไปนำกัน อยู่ช่วยเหลือกัน หล้าต้องการแค่นี้ ฮู้บ่ ให้พวกเขามาบอกกัน บ่อยากห่วง โอ้ โอ้ ไอ้หำ เออ กูนี่ละ ชิบหายแล้ว กูเว้าไปหลายพร้อม อยากอายเด้บัดนี้ อ้ายไปธุระบักพงมา แล้วกะบักพง มันให้มาบอกหล้าว่า เอาเงินไปให้พ่อใหญ่น้อยจ่ายค่าหมอแล้วบ่ จ่ายแล้ว เฮ็ดจั่งใด เรื่องสิไปเมืองนอก มึงวางแผนโดนแล้วบ่ อ้ายคือบ่รู้เรื่อง บ่ดอก บ่ได้วางแผนอิหยังเลย ตอนนั้นขี่รถพาหล้าไปเรียน แล้วก็เห็นเขาติดป้ายประกาศไว้ ก็เลยคิดว่าสิลองไปสอบเบิ่ง แต่พอสอบติดอีหลี ในใจนี่ก็คิดแล้วล่ะ ว่าสิสละสิทธิ์ให้ผู้อื่นเขาไปซะ จนมาฮอดมื้อนี้ สิ่งที่กูฮู้ก็คือ กูบ่อยากเป็นคนเห็นแก่ตัว กูบ่อยากเอาความฮักที่กูมี ไปฉุดรั้งคนที่เขาฮัก ให้มาลำบากนำกู เขามีสิทธิ์สิเลือก เลือกทุกสิ่งทุกอย่างที่ดีกับชีวิตเขา แต่ตอนนี้ กูยอมแพ้แล้ว แม้แต่เสื้อผ้าชุดเดียว กูยังบ่มีปัญญาซื้อให้เขาเลย แล้วกูสิดูแลเขาจั่งใด คนอย่างกูสิดูแลเขาแบบใด มึงถามเขาแล้วไป ว่าเขาเลือกแบบใด คันกูบ่อยู่ เขาคือสิเลือกง่ายกว่า น้องกู กูเปิดใจมึงเด้อ บักพงษ์ บักผีบ้า มึงเฮ็ดบ่ดี แม่มึงเอ้ย เจ็บดากเลยอะ โอ้ย ที่รถชนต้นไม้นั่น ย้อนเจ้าฟ้าวมาเว้าพื้นคุณบิ๊กว่าซั่นเถาะ มา แม่สิเว้าให้ฟัง แม่น่ะ เลี้ยงคุณบิ๊กมาตั้งแต่น้อยๆ ย้อนว่าเฒ่าแก่กับคุณนายน่ะ เพิ่นบ่ค่อยมีเวลา คุณบิ๊กก็เลยติดแม่เฒ่าหลาย ไปไสก็เอาลาวไปนำ พากินพาอยู่คือไทบ้านเฮานี่ล่ะ เพิ่นก็เลยมักกินแต่แนวอีสาน คือคนเลี้ยงนี่แหมสัว แม่นี่บ่แม่นธรรมดาเด้อ เลี้ยงลูกเจ๊กลูกจีนให้เป็นลูกลาวได้ตั๊ว เรื่องราวมันก็เป็นจั่งซี้ล่ะ อ๋อ ใครเป็นญาติคนไข้คะ ดิฉันต้องแจ้งใครคะ แจ้งผมนี่แหละครับ คุณพยาบาลครับ มีเรื่องหยังว่ามาเลยครับ ใจผมนี่แข็งพอ ผลตรวจคนไข้เป็นมะเร็งระยะสุดท้ายค่ะ โอ้ย ละพอได้ยินพยาบาลเว้า มึงลำหาพ่อหาแม่มัน กูจะเตะปากอีห่านี่ก็ได้ กูบ่ทันตาย คุณพยาบาล แฟ้มคนไข้ห้อง 4 อยู่ไหนครับ คนไข้ชื่ออะไรครับ ชื่อน้อยค่อยหลับ พยาบาลแจ้งห้องผิดนะครับ ขอโทษแล้วนะครับ ขอตัวด้วยครับ ขอโทษค่ะ ขอโทษค่ะ โอ้ย โอ้ย กูจะตีนตบปากอีห่านี่ซะว่าเหรอ คันกูเตะถึงกูเตะเข้าปากมึงเพิ่นได้นี่ ฮ้ย พวกเรา ถ่ายรูปกันก่อน ถ่ายรูป เป็นที่ระลึก มา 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 ยืน ยืน เออ เดี๋ยวอัพลงเฟซบุ๊กเลย รอยัง รอยัง หนึ่ง สอง สาม วู้ โอเค รอแล้ว รอแล้ว ได้ยัง ถ่าคิวตั้งโดน เป็นหยังคือต้องจับมาสระผมก่อนนี่ ไป ไป ไปหา โดนหลายคิวปานนี้ ช่วงนี้มาติดตามสถานการณ์น้ำท่วมใหญ่ที่ภาคอีสานกันค่ะ ต้องบอกว่าปีนี้พี่น้องชาวอีสานเนี่ยเหมือนกับเคราะห์ซ้ำกรรมซัดเลยนะคะ ปีที่แล้วก็ประสบเหตุน้ำท่วมใหญ่ ปีนี้ก็เจอกับน้ำท่วมใหญ่อีกแล้ว ขอใช้พื้นที่นี้นะคะในการประชาสัมพันธ์ถึงพี่น้องคนไทยทั่วประเทศค่ะ ถ้าหากว่าคุณสามารถช่วยเหลือได้ อยากจะให้หยิบยื่นน้ำใจไปถึงพี่น้องชาวอีสาน ณ ตอนนี้เลยล่ะค่ะ แล้วกลับมาติดตามสภาพอากาศกันได้อีกครั้งหนึ่งกับดิฉัน เปรมสุดา สันติวัฒนาค่ะ เพียงผู้เดียว พ่อศักดิ์ตัวนี้ ไปหมู่เฮา ไปฟังกัน ไป ไป ลุก ไป ลุก ห่วย ผู้ใดเอาเพลงนี้มาร้องนี่ มันได้ลิขสิทธิ์มาจากไผ อดละลูกไอ้เฮาก็ได้ เขาเอาไปร้องก่อนแล้ว สาวจันทร์คร่ำครวญโศกสม เขาเบื่อเขาชมหนีไปไม่ลา ยามเข้าป่าหนีนั่นโอยน้อ สาวจันทร์เจ้ากักกบซอง ให้เขาล้อจนว่าเบิดทุกท่า ทุกท่า โอ้ย ทุกท่า ทุกท่า ลองกินแล้วแม่นแซวนี่ ไอ้คนหวังดีคอยเตือนคอยห้าม สาวจันทร์คนงามเจ้าเกียดให้ที เขากินแล้วหนีกักกบพะวอ พะวอ โอ้ย พะวอ พะวอ เขาหย่อจังแม่นสม พระอกเจ้าตรงสมใจอ้ายเด้ พระอกเจ้าเพสมใจฉัน พระอกเจ้าเพสมใจอ้าย สมใจอ้าย พอใจหรือยังสาวจันทร์ หรือฝันหาชายคนใหม่ โหยหวนชวนให้สงสาร เฝ้าบ้านท้องนับวันใจใหญ่ ให้เห็นเขากะแห่งคิดสั่ง นอนนั่งเจ้ากะมองหัวใจ กะตั้งว่าไผกะหลาย คันอาสารับเป็นคนเก่า สาวจันทร์เอ้ย อ้ายนี่บ่อยากเว้า อยากเว้า ก็อยากเว้า อยากเว้า ให้เธอเศร้าแม่นหมนหมอง ไม่อยากสำรอง เพราะน้องอ่อนเก่ง คงนอนร้องเพลงหัวใจช้ำ คงนอนร้องเพลงหัวใจช้ำ